Hi, my student. Today we learn about Unit 4 on holiday, Episode 4. Practice book, page 34 and 35. วันก่อนที่เราเรียนไปนะคะที่คุณครูบอกว่าเราจะมาลองฟังจำได้ไหมคะนั่นละหน้านั้นเลยเปิดแบบฝึกหัดสิคะเปิดแบบฝึกหัดเลยค่ะอันเดิมนะคะจำได้ไหมที่เราทำไปแล้วที่เราทำไปแล้วก็คือข้อ1ครูได้ลองพูดประโยคไปบ้างแล้วแต่ละอันแต่ละอันแต่วันนี้จะมีคำสั่งใหม่นะคะจะมีคำสั่งใหม่เป็น listen and put 1 2 3tonight on the picture นักเรียนฟังให้ดีว่าครูพูดอะไรแล้วก็ใส่ตัวเลขลงไปบนรูปภาพให้ตรงกับข้อความที่พูดนะคะจะมีตัวเลขอยู่ด้วยกัน9เลขนักเรียนเตรียมตัวฟังฟังแล้วก็ใส่ตัวเลขลงไปเลยนะคะNumber one, put number one on the picture. Peter went to America with his passport and a big blue suitcase. Peter went to America with his passport and a big blue suitcase. ใส่เลขหนึ่งค่ะPeter went to America with his passport and a big blue suitcase. เลขหนึ่งค่ะเลขหนึ่งใส่เลยค่ะวางเลขหนึ่งลงไปต่อไปเลขสองค่ะเลขสองนะคะ Put number two. Put number two. He visited Statue of Liberty, the landmark of New York.He visited Statues of Liberty, the landmark of New York. ใส่เลข2ลงไปค่ะ He visited Statue of Liberty, the landmark of New York. 1กับ2ไปแล้วนะต่อไป3ค่ะ Put number 3. The next dayHe went climbing on the high mountain with rope. The next day, he went climbing on the high mountain with ropes. ใส่เลข3ค่ะ The next day, he went climbing on the high mountain with rope. 3รูปแล้วนะเหลืออีก6นะคะ6นะคะต่อไปรูปที่4ค่ะSusan flew to France and visited the Eiffel Tower in Paris. Susan flew to France and visited the Eiffel Tower in Paris. เลข4ค่ะ Susan flew to France and visited the Eiffel Tower in Paris.4แล้วนะคะต่อไป put number 5 so she went skiing on the snow mountain so she went skiing on snow mountain put number 5ค่ะ she went skiing on snow mountain เหลือกี่รูปคะเหลือกี่รูปยังไม่ได้เขียน4เนาะต่อไป put number 6 put number 6 Danny and his family like to go climbing on the mountain Danny and his family like to go climbing excuse me Danny and his family like to go camping on the mountain put number 6 Danny and his family like to go camping on the mountainยังเหลืออีกกี่รูปคะ3นะ3นะต่อไป put number 7
next year they will have India trip they want to see Taj Mahal next year they will have India trip they want to see Taj Mahal เลข7นะคะเลข7ต่อไป number 8John will go to see kangaroo by plane. John will go to see kangaroo by plane. The last one, put number 9. He will visit and take a photo with the Opera House in Australia.He will visit and take a photo with the Opera House in Australia. ใส่ครบแล้วสื่อสัตว์นะคะใส่ครบแล้วนะมาเฉลยค่ะ Peter went to America with his passport and a big suitcase. Peter ไปอเมริกาด้วยพาสปอร์ตแล้วก็กระเป๋าเดินทาง1อยู่นี่ค่ะต่อไป He visited Statue of Liberty the landmark of New York และเขาก็ไปที่อนุสาวรีย์เทพีเสรีภาพ The next day he went climbing on high mountain with rope แล้วเขาก็ไปไหนคะลูกไปปีนเขา1 2 3ถูกไหมไป Susan flew to France and visited the Eiffel Tower in Paris. Susan บิน flew มาจาก fly to France แล้วก็ไป Eiffel Tower อยู่นี่ค่ะ She went skiing on snow mountain แล้วหล่อนก็ไปเล่นสกีบนภูเขาที่มีหิมะ5ก็เลยมาอยู่นี่ต่อไป6ค่ะDanny and his family like to go camping on the mountain. ก็เป็นรูปนี้ค่ะ Camping on the mountain 6อยู่นี่ค่ะ Next year they will have India trip. ปีหน้าเขาจะไปอินเดียค่ะ They went to see Taj Mahal. They want to see Taj Mahal. ก็เป็นข้อ7อยู่ตรงนี้เลข7อุ๊ยเหลือ2อันถูกหมดไหมเนี่ย8John will go to see kangaroo by plane. John จะไปดูจิงโจ้โดยเครื่องบิน8ก็เลยอยู่ตรงนี้แล้วอะไรคะ He will visit and take a photo with the Opera House in Australia. แล้วเขาก็จะไปถ่ายรูปที่ Opera House ที่ออสเตรเลียอ้าวได้เท่าไหร่ใส่มานะคะ9คะแนนอ้าวทีนี้มาดูค่ะไอ้ที่ครูให้ฟังเนี่ยมาช่วยกันอ่านช่วยกันอ่านเร็ว Repeat after me Repeat Peter went to America with his passport and a big blue suitcase แปลว่าอะไรคะ Peter went มาจากคำว่าอะไรลูก went มาจาก goPeter ไปอเมริกา with his passport and big blue suitcase เห็นไหมคะครูต้องการจะบอกว่ากระเป๋ามันสีอะไรสีฟ้าแล้วมันลูกใหญ่ก็เลยเป็น big blue suitcase เรียงแบบนี้เลยนะลูกต่อไปข้อ2อ่านตาม He visited Statues of Liberty the landmark of New YorkLandmark แปลว่าอะไรที่สำคัญหรือจุดสำคัญ visited เป็นช่อง2เห็นไหมคะต่อไปอ่านตามข้อ3ค่ะ The next day he went climbing on the high mountain with rope วันต่อไปเขาไปไหนคะอันนี้ก็มาจากโกนะลูกวันต่อไปเขาไปปีนเขาบนภูเขาสูงกับเชือก
ข้อ4ค่ะอ่านตามค่ะ Susan flew to France and visited the Eiffel Tower in Paris flew มาจากอะไรคะ fly visit ted มาจาก visit Susan บินไปฝรั่งเศสแล้วก็ไปที่ Eiffel Tower ในปารีสอ้าวอันตาม She went skiing on snow mountain หล่อนไปไหนต่อ skiing บนภูเขาหิมะ Read after me Danny and his family like to go climbing like to go camping on the mountain againDanny and his family like to go camping on the mountain. Danny กับครอบครัว like to go camping. ครูใช้ tense ปกตินะคะแปลว่าเขาทำแบบเนี้ยบ่อยๆชอบที่จะไปตั้งแคมป์บนภูเขาอันนี้เป็น present simple tense ธรรมดานะลูกนะต่อไป read next year they will have India tripThey want to see Taj Mahal. แปลว่าอะไรคะปีหน้าพวกเขาจะมี India trip เขาจะไป India will เป็น future tense will have จะมี India trip They want to see พวกเขาต้องการจะไปเห็นอะไรคะ Taj Mahal. ต่อไป number 8 John will go to see kangaroo by planeแปลว่าอะไรคะจอนกำลังจะไปดูจิงโจ้โดยเครื่องบินเป็น future tense ข้อ9ก็เป็น future tense เพราะมีคำว่าอะไรอยู่นะลูก will สุดท้ายค่ะ read after me he will visit and take a photo with the opera house in Australiaถูกกันไหมคะ right ถูกไหมถูกไหมใส่คะแนนไว้นะคะต่อไปเปิดไปหน้าต่อไปหน้าเท่าไหร่ลูกหน้า35ใช่หรือไม่เปิดไปค่ะหน้า35 35เจออะไร look at the picture and write the word look atPicture and write the word เขียนได้อยู่แล้วแหละใช่ไหมเนี่ยคำแรกพูดก่อนคำแรก passport passport คำที่สองค่ะ ticket ticket คำที่สามค่ะ suitcase suitcaseโอเคคำที่4ค่ะ kangaroo kangaroo สุดท้ายค่ะ plane plane ใครเขียนไม่ถูกอยู่หน้าไหนลูกหน้าไหนหน้าไหนเขียนพร้อมกันเลย passport spell passport p a s s p o r t passport ticket can you spell ticket t i c k e t ticket suitcase can you suitcase s u i tC A S E case ตัวเนี้ยตัวเดียวกับ case โทรศัพท์แหละตัวเดียวกันเลยค่ะต่อไป kangaroo spell K A N G A R O O kangaroo plane P L A N E plane เครื่องบิน
ทีนี้มาข้อ2ละข้อ2รู้ไหมว่าเวิร์บแต่ละช่องมันเขียนยังไงรู้ไหมดู past tense ของดู past form แปลว่ารูปอดีต past form ของดูคือ does did done เอาอะไรเอา did ถูกต้อง have ค่ะ past form ของ have คืออะไรใช้มาหลายหนแล้วอ่ะตอบพร้อมกัน had take a photo เปลี่ยนเป็นอะไรคะอุ๊ยนี่ก็เจอบ่อยเหลือเกิน took a photo took your book ได้เหมือนกันนะคะต่อไป eat เป็นอะไรคะ eat เป็น ateสลับตัว A E A T เป็น A T E เห็นไหมเงี้ยแค่นี้เอง go ง่ายมากเลย go ใช้บ่อยมาก go เป็นอะไรคะ when see ก็เห็นแล้วเมื่อกี้ครูก็ใช้เป็นอะไรลูก so ต่อไป make เป็นอะไรคะ made I made a cake yesterday. เมื่อวานฉันทำเค้ก get เป็นอะไรคะ get เป็น got travel double led จำได้ไหมคะ traveled และสุดท้าย look เติมอะไรคะนึกอะไรไม่ออกเติม ed อ้าวทีนี้Repeat. Do. Did. Have. Had. Take. Took. Eat. Ate. Go. Went. See. Saw. Make. Made. Get. Got. Travel. Traveled. Look. Look.อ่ะมันต้องมีอะไรให้ทำละอ้าวทีนี้มาลองอันนี้เป็นตัวอย่างนะคะตัวอย่างนะ write sentence from words ให้นักเรียนเอาไอ้10ตัวหน้าเนี้ยไอ้10ตัวเนี้ยมาแต่งประโยคลงกระดาษตั้งหากแต่ครูมีตัวอย่างเห็นไหมคะตัวอย่างเขียนให้นักเรียนเขียนเรื่องเล่าของตัวเองคงไม่เหมือนครูนะโดยใช้เวิร์บช่อง2โดยดูของครูเป็นแค่ตัวอย่างอย่าเอาอันนี้ทั้งหมดมาส่งครูอย่านะคะใครเอาอันนี้ลอกมาส่งแปลว่านักเรียนไม่ได้เรียนในคลิปเลยโอเคไหมคะแล้วจะไม่มีคะแนนเลยถ้านักเรียนลอกครูมาต้องเล่าเรื่องตัวเองTell me about yourself. อ้าวตัวอย่างค่ะตัวอย่างดูนะคำว่า did ครูก็มาแต่งเป็นประโยคว่า I do ฉันทำ I did my clip with good note in iPad I did my clip with good note in iPadฉันทำคลิปของฉันเนี่ยด้วยแอปที่ชื่อว่า Good Note ที่อยู่ใน iPad นักเรียนคงจะทำคลิปเหมือนครูไม่ได้หรือทำก็ไม่ได้อยู่ในแอปเดียวกันไหมคะโอเคนะต่อไปข้อ2ค่ะคำว่า have แปลว่ามีหรือนักเรียนจะใช้กับอาหารก็ได้นะคะ have breakfast ทานอาหารเช้า have lunchทานอาหารกลางวันแต่ครูมาใช้ในความหมายว่ามีก็บอกว่าครูวิ had 44 students last year ปีที่แล้วครูมีนักเรียน44คนเห็นไหมคะต่อไปข้อ3ค่ะ Peter took many photos by camera took
โฟโต้หรือเช็คโฟโต้แปลว่าอะไรคะปีเตอร์ถ่ายรูปเยอะแยะเลยโดยกล้องถ่ายรูป by camera แต่นักเรียนจะเอา by iPhone ก็ได้ by mobile ก็ได้มือถือก็ถ่ายรูปได้เนาะหรือ by iPad ก็ถ่ายรูปได้ต่อไปข้อ4ตัวอย่างค่ะ ate แปลว่ากินครูก็เลยจะกินพิซซ่าละ they ate pizza yesterday afternoonพวกเขากินพิซซ่าเมื่อบ่ายวานอันนี้แปลว่าเมื่อวานนี่แปลว่าตอนบ่ายคือบ่ายวานนี้ไหมคะ number 5เอาคำว่า go มาเป็นคำว่าอะไรลูก go เป็น when we went shopping at Central Leong last year เราไปช้อปปิ้งที่เซ็นทรัลปีที่แล้วปีนี้ไปได้ไหมคะไปไม่ได้เนาะต่อไปข้อที่6ค่ะ see เป็น saw เห็นนะคะ the students saw giraffe and lion in the zoo last month ก็เป็นนักเรียนเห็นอะไรยีราฟกับสิงโตที่สวนสัตว์เมื่อเดือนก่อนข้อ7ค่ะจาก make กลายเป็น made เห็นไหมคะI made some cake last night ฉันทำเค้กเมื่อคืนนี้เวลานักเรียนแต่งที่เป็น past form เนี่ยนะคะนักเรียนสามารถเติมคำพวกนี้ได้ last year คำว่า yesterday afternoon last year last month หรือจะไม่เติมก็ได้ต่อไปข้อ8ค่ะ get ครูมาใช้กับคำว่า get up แต่คราวนี้เป็น got upShe got up late yesterday morning เธอตื่นสายเมื่อเช้าวานนี้เห็นไหมคะ yesterday คำเดียวหรือ yesterday morning ก็ได้ข้อที่9ค่ะ travel เป็น traveled I traveled Korea with my friend 2 years ago ฉันไปเที่ยวที่ไหน Korea นักเรียนจะต่อได้ travel ก็คือการท่องเที่ยวประเทศหรือชื่อจังหวัดก็ได้นะคะ I travelสงขลาก็ได้ I travel เชียงใหม่ I travel Bangkok แล้วจะไปกับใคร with my son 2 years ago บอกเวลาไปด้วยว่าเมื่อ2ปีก่อนครูไปเกาหลีกับลูกมาสุดท้ายค่ะ look เปลี่ยนเป็น look เติม ed เป็น I look after my health 2 years ago ฉันเคยดูแลสุขภาพตัวเองเมื่อ2ปีก่อนตอนนี้ไม่ได้ทำแล้วเห็นไหมคะอันนี้เป็นตัวอย่างนักเรียนลอกตามนี้ได้ไหมไม่ได้นักเรียนต้องทำไมคะ make it yourself ทำด้วยตัวเองลองเขียนค่ะลองเขียนไม่ยากในหนังสือดูได้ไหมในหนังสือได้แล้วก็เปลี่ยนประธานเป็นชื่อคนอื่นไปเห็นไหมคะถ้านักเรียนสามารถเอาในหนังสือมายกตัวอย่างได้แสดงว่านักเรียนเข้าใจคำนั้นครูก็จะให้คะแนนเนาะโอเคไหมคะต่อไปค่ะIn addition นอกเหนือไปจากนั้น you can make your sentence in negative form or questions form ครูบอกว่านอกจากจะแต่งแบบนี้นักเรียนสามารถแต่งให้มันเป็นอะไรคะ negative ปฏิเสธหรือ question ทำไปแล้วนี่เรียนไปแล้วนี่จำได้ไหมคะ can you rememberลองดูกับ example they ate pizza yesterday morning พวกเขากินพิซซ่าเมื่อเช้าวานหรือนักเรียนจะแต่งว่า did they eat ก็ได้ค่ะแต่ให้ระวังถ้ามี did แล้ว ate ต้องเปลี่ยนเป็น verb ช่องหนึ่งเหมือนเดิมคือ did they eat pizza yesterday morningก็ได้นักเรียนแต่งเป็นประโยคนี้ได้ไหมได้เป็นประโยคคำถามก็ได้ไม่จำเป็นต้องเป็นประโยคบอกเล่าทั้งหมดหรือเขาไม่ได้กินหรอกพิซซ่าเป็นอะไรคะ they didn't เอา didn't มาใส่แล้ว ate ก็กลับเปลี่ยนเป็นอะไรคะเป็น eat they didn't eat pizza yesterday morning อย่างนี้ก็ได้ it's okay ได้ครูให้คะแนนเขียนนะคะเขียนนะแล้วจะได้ทดสอบกันดูว่านักเรียนเข้าใจสิ่งที่เราเรียนไปบ้างหรือเปล่านะคะทำงานนะคะ Made it yourself ทำด้วยตัวเองนะลูกโชคดีค่ะ Good luck to you Bye